މަކި މުއާޒް އިބްރާހިމް، އާއްމުނަމެން ކޭފެނަ ކެންނެ ޗެކު. މަ ފެރަތަމަ ރިސޯޓް ލައިފަހަ ޖޮއިން ކެރި ކުރަމައްތެން. ދެން ކުރަމައްތެ އަޑިފެ އެތަނެއްގެ ކޮންޑަޑެ ވޭޓަރ ގޮފެ އެތަނެއް ލިބުން އޮފާކަހަ މޫވެގަތި ބާޓެންޑަރ. ދެން އަމިއްލަ އަސްލު ދަސްކެރި. ކޮފީ އާޓަސް އަމިއްލަ މަސައްކަތެއް ދަސްކޯގަތިން ދުކޮ އިންޓަރނެޓް ވެއްތެ ޗައުކޯފެ ނޫން ހަދާން ހަދާން ބަޑިއާ. ފެރަތަ މިކްސިން ދަސްސީ އެތަ ހިނގުއި ފިޑިން އިންޓަރނެޓް ބާޓެންޑަރ ކޯސް. އޭގެން ދެން ދެވަނަ ލިބުން ދެން އޭގެން އަސްލު މިކްސަކީ ކޮބާކަން އަސްލު ދަސްސީ. ހީޓަނެއް އޮންނަ ހީޓަން އިންޓަރނޭޝަނަލް ކޮކްޓޭލް ކޮމްޕިޓިޝަން ބަރިސްޓާ. ފެރަތަމަ މަގޭއީ ސްރީލަންކާ ބަރިސްޓާ ކޮމްޕިޓިޝަން ގޮހަ. އޭގެން ފެރަތަ ލިބުނު ސެކަންޑް ރަނާ އަޕް. ދެވަނަ ފަހަރަށް ގޮހަ ލިބުނީ ފަސްޓް ރަނާ އަޕް. ދެން ތިންވަނަ ފަހަރަށް ގަސްތު ޗެމްޕިއަންކަން ހުވާގަތީ. ހުވާގެން މެލޭޝިއާ ތިޔަގެން ހަމަ ބަރިސްޓާ ކޮމްޕިޓިޝަނަކަށް. ދެން ހިށުވެފޭ ޗުއްޓީއަކާ ހަފެ 2016 އެލެއްކަ ރިސޯޓާކެ ބެޅަ ތިޔޮތާ ހޮޓެލް އޭޝިއާ. ތި ވަނަ ނަގަން ނަގަސް ނުންގެ ހަމަ އެދުވަހެ ޕްރިޕެއާ ވެގެން އެނެއްދުވަހެ ހަމަ ފުރާންގޮހަ އޭގެނަސް ގޯލްޑް ލިބީގެ މި އެއްވަނަ. ދެން ހަމަ އެއަހަރު ދެން ބޭއްވި ރާއްޖެބާ އެންމެ ބޮޑު މުބާރާ ގްރޭޕް އެކްސްޕެކްޓޭޝަން. އެ ވަރަށް ޓަފް މުބާރާތެއް. މި ހަތަރު ރައުންޑް ހިންނައި. ފަސްޓް ރައުންޑް، ސެކަންޑް ރައުންޑް، ދެން ހިންނަ ބްލެކް ބޮކްސް، ދެން އެމު ދެން ޑޮކެޓެއް. 5 މިނިޓް ތެރެ މިސާލަކަށް މިވެނި ވަރަކަށް ޑްރިންކް ހަދަން. މައިގަނޑު ދިވެއްސަކު ރަސް ގިޔައީ އެ މުބާރާތު. ދެން ހުސް ނޭޕާލް، ސްރީލަންކާ، ސައުތް އެފްރިކާ، އިންޑޮނޭޝިއާ، ރަތަކަށް ހަމަ އެއްވަނަ ލިބީގެ އޭގެނަސް. އެއްވަނަ ލިބީގެން ދެން ތިޔަގެން ހަމަ އެއަހަރަށް ސިންގަޕޫރ އޭޝިއާ ޕެސިފިކް ޔޫރަޕް ކޮކްޓޭލް ކޮމްޕިޓިޝަނަށް އޭގެނަސް ލިބުން މެރިޓެއް. އޭދެން ބޮޑަށް ވަނަތަކަށް ލިބިފަ އިންނާނެ. ފެރަތަ ލޮކްޑައުން ޖެއްސިން ކޮމްލެކެ މި ގޭދޮރެ ސުމޫތީ މޮކްޓޭލް ތެސި. ދެން ހިޔާލި ހީޓް ކޮންމެސް ދުވަހެއް ކެފޭއަށް ހުޅުވަންނާ ދެން ހިތާރާފެ ގޭދޮރެ މި ހުޅުވި. ދެން މިތަނަށް ނަމަށް ދެންނަ ވެންޑިފެސް ހިތަހެރި ޗެކް ބްލެންޑް ކީފަ މާ ރަނގަޅު ވެންނެ މަޓާސް ކެނި ޗެކް ވައި ނިކްނޭމަކަ. ޗެކް ބްލެންޑް ލިބެންނެ ހަމަ އިންޓަރނޭޝަނަލް މޮކްޓޭލްސްތެ. އަތިހިފާގެ މިކަންމާ އަސްލު މާޔަ އެކަންމާގެ ބޭންޑް ދިން މީހަކު މުހައްމަދު ޝާހިދު. އެމްމާ އެވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން.